몇 시지? 8시네. 아침 8시. 어제보다 좀 덜 추웠어. 그래도 춥지. 침낭이 있으니까 그나마 다행이다. 아침에 라면 끓여서 밥이 딱딱해져서 라면하고 같이 끓이고 이제 아침 먹어야지. 아침 먹어야지. 자, 마누라 사준 김치. 응? 야, 어떻게 다 먹고 가냐? 다 먹고 가. 어휴. 다 먹고 가, 다 먹고 가. 모락모락 나지? 라면하고 김치하고 먹어야지. 자, 딴 사람 다 자. 일어난 사람 일어났고, 낚시하는 사람 저기 낚시하고 있고. 정체는 좋네. 조용하고 힐링은 된다. 멋지지 않아? 응?